హాయ్ ఫ్రెండ్స్, ఈరోజు ఎంతో ఆరోగ్యంగా ఉండే టేస్టీగా ఉండే అల్లం పులుసు మాట. ఇది జలుబు దగ్గు నుండి మంచి రిలీఫ్ని ఇస్తుందండి. నేను నా ఛానల్లో ఫుల్ రెసిపీని అప్లోడ్ చేశాను. మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉంటే ఒకసారి వెళ్ళి చూసేయండి ఫ్రెండ్స్. మనకి జలుబు దగ్గు ఉన్నప్పుడే కాదండి, ఇప్పుడు చల్లగా వర్షం పడినప్పుడు కొంచెం చల్లగా క్లైమేట్ ఉన్నప్పుడు కూడా ఈ రెసిపీని చేసుకోండి. చాలా మంచిదండి ఆరోగ్యంకి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. బాయ్.